พี่น้อง ดุเดือดอีกแล้ว บอย ศิริชัยกับแอน อรดี ไลฟ์สดฟาดฟันกันอยู่ประมาณ 1 ชั่วโมงกว่าๆ ฟาดฟันกับเมียฝรั่งสาวสวีเดน พี่น้องเอ๋ย เนื่องจากว่าสาวสวีเดนนี่มาวิพากษ์วิจารณ์กับการที่บอยน่ะไปให้กำลังใจแพรวพราว พี่น้อง แพรวพราวแล้วก็ออกมาโพสต์เนาะว่าผู้นั้นให้ส่งกำลังใจมาก็มีบอย มีนก พงศกร แต่ตอนนี้ลีดอันผู้สาวสวีเดนมาวิจารณ์บอย มาวิจารณ์บอย พี่น้องเอ๋ย โอ้ย บอยกะสูนขึ้นวืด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  ตอนแรกนั้นขอเข้าเฟรมกับสาวสวีเดน สาวสวีเดนบ่ให้เข้า ลาวจัดการไลฟ์สดเองเลย ไลฟ์สดคู่กันกับแอน อรดี โอ้ย ยามลาวสูนมาพี่น้องเอ๋ย หน้าเข่งอึ้งตึงอึ้งตึง ว่าสาวสวีเดนนี่ว่าลาวว่าไปฮอดพ่อแม่บ่สั่งสอน ว่าอ่อเอี้ยอะไร โอ้ย มีแต่คำหยาบๆ พี่น้อง ข้อยเว้าหลายบ่ได้ คันซุมเจ้าอยากเบิ่งให้ไปเบิ่งรายการอันเพิ่นไลฟ์สดเอาเด้อ อันของบอยนี่กับแอนนี่ไลฟ์อยู่เพจของแอน อรดี กับสาวสวีเดน ส่วนสาวสวีเดน เอ๊ะ จักไลฟ์อยู่ในเพจหรือไลฟ์อยู่ในต่ออันใดก็บ่รู้ ข้อยนำหาบ่เห็น แต่ว่าบอยเอามาเปิดให้เบิ่ง ว่าลาวด่าบอยจั่งซั้น ด่าบอยจั่งซี้ ว้าย หยาบพอสมควร สาวสวีเดนน่ะพี่น้องเอ๋ย ว่าไปฮอดพ่อฮอดแม่เขาบ่สั่งสอน ว่าไปฮอดอันเป็นหัวหน้าคนจั่งใด เป็นนี่คือเป็นหัวหน้าคน แล้วก็เอี้ยอะไรทำไม โอ้ย พี่น้อง เนื่องจากว่าบอยไปโพสต์อันไปส่งกำลังใจไปแพรวพราว แล้วก็บอกว่าบอยกับแอนก็มาเว้านำกันเด้ ความจริงนะ ลาวส่งกำลังใจให้ทั้งสองฝั่ง สองกำสองฝ่าย เพราะว่าไม่รู้ว่าใครถูก ว่าใครผิด ความจริงน่ะมันออกมาพูดหมดไม่ได้หรอก มันก็อยู่ในใจทั้งสองคนน่ะ ความส่วนที่จริงๆ ลึกๆ เขาออกมาเว้าเบิดบ่ได้ดอก เฮาให้กำลังใจทั้งสองกำสองฝ่าย บ่อยากให้เขาผิดกัน มีหยังก็ค่อยเว้ากัน อันนี้บอยกับแอนเว้าถูกเด้พี่น้อง ตัวข้อยก็บ่อยากให้เขาผิดกันคือกันพี่น้องเอ๋ย เจ้าเป็นเอฟซีผู้ใด เจ้าวิพากษ์วิจารณ์ผู้ใดนั่น ก็ในส่วนของเจ้า แต่ว่าบ่แม่นว่าสิมาด่าผู้นั้นด่าผู้นี้ แล้วก็บอกว่านี่เป็นพื้นที่ส่วนตัวของเจ้าของ เป็นเพจของเจ้าของ เป็นพื้นที่ของเจ้าของ อยากจะบอกทุกคนนะ นี่ก็เป็นเพจเสียงอึ่ง ไม่ใช่บอกว่าจะเป็นพื้นที่เสียงอึ่งไม่ได้ แล้วจะไปหาด่าผู้นั้นด่าผู้นี้ไม่ได้ มันผิดเด้พี่น้อง สิบอกว่าเพจเจ้าของเป็นพื้นที่เจ้าของ แล้วไปด่าผู้นั้นผู้นี้ ว้าย มีแต่ศาลสิปรับไหมใส่โทษนั่นแหล้ว ผู้สาวสวีเดนไล่วิพากษ์วิจารณ์บอย บอยก็เลยอาจสิมีอาการสูนว่าให้บอยเนี่ยเข้าไปนำ แล้วแม่นายอันนั้นบอกว่าเป็นพื้นที่ของเฮา ลาวบ่ให้เข้า บอยก็เลยจัดการไล่เอง จัดการแม่ใหญ่สาวสวีเดนเลย รายละเอียดเยอะมาก ประมาณ 1 ชั่วโมงกว่าๆ สาวสวีเดนนั่นก็ไล่สดยาวพอสมควรพี่น้องเอ๋ย ดุเดือด ดุเดือดก็ยังว่า โอ้ยเนาะเฮ้ย มันปีกว่าๆ แล้วเด้พี่น้อง โอ้ย หมู่เอฟซีทั้งหลาย ก็พอพักยกแล้วเด้ ซุมเฮานั่นน่ะ อย่าไปสุมให้เขาเจ้าใส่กันคักหลาย คันแม่นสองคนผิดกันอีหลีเนี่ยพี่น้อง ถ้าบ่มีเอฟซีทั้งสองฝั่ง ข้อยว่ามันบ่โดนปานนี้ เนื่องจากเอฟซีทั้งสองฝั่งนี่ล่ะ เบิ่งเปียงแต่ละคนแต่ละนางน่ะ ตบปากนี่ ปากนี่ ยุให้เขาซุกหลังให้เขาเจ้าใส่กัน มันสิจบจักเทื่อติประเทศไทยน่ะพี่น้องเอ๋ย เฮาสินำไปจากกันต่อไป ต่อเหนี่ยวไปอีกจักภพจักชาติ ผิดกันชาตินี้บ่แม่นจบชาตินี้เด้ ชาติหน้าเฮานำไต่ต่อนอเหนี่ยวกันไปเรื่อยๆ ผิดกันไปเรื่อยๆ คนเรามาพบกันได้น่ะ เพราะว่ารอยกรรมมันเคยเจอกัน กรรมซุมเจ้าชาตินี้ซุมเจ้าสร้างแนวบ่ดีหากัน เคยด่ากัน ชาติหน้าซุมเจ้าก็สิด่ากันอีก บอยกับแอนบ่อยากให้ทั้งสองน่ะผิดกัน ก็เลยให้กำลังใจทั้งสองฝ่าย บิ๊กก็ให้กำลังใจ ตอนให้กำลังใจบิ๊กนั่น เพิ่นก็เอาออกมาโพสต์ เอาออกมาหยังว่าซั่น บอยว่านั่นน่ะ ไลฟ์สดบิ๊กข้อยก็เคยไปให้กำลังใจน้อง ไปด้วยใจว่าซั่นว่านั่นน่ะ อันนี้แพรวพราวก็ให้กำลังใจคือกัน ให้กำลังใจทั้งสองกำสองฝ่าย จะบอกว่าผิดที่แพรวพราวเอาที่บอยให้กำลังใจมาโพสต์นั่น บอยก็ว่าบ่แม่น เพราะว่าผมน่ะให้กำลังใจทั้งสองฝ่าย ทั้งบิ๊กก็เคยเอามาโพสต์คือกัน เพราะฉะนั้นว่าสรุปแล้วก็คือบอยกับแอนอยากให้ดีกัน ไม่อยากให้ด่ากันนั่นละ ถึงแม้มันบ่คืนดีหากัน ก็อย่าสู่ด่ากันคือซุมื้อนี้ บ่ ว้าจั่งซี้ซะ แม่ใหญ่สวีเดนน่ะก็เลยวิพากษ์วิจารณ์เขาพี่น้อง วิจารณ์แฮงบอยก็สูนแล้วเนาะ โอ้ย ยามลาวสูนตาสวดตาดอนแก้มอุ้มขึ้นอุ้มขึ้น จนว่าแอนได้มาปอบเป็นยกๆ พี่น้องเอ๋ย ซุมเจ้าเข้าไปเบิ่งเองเด้อ ข้อยเว้าหลายบ่ได้ คันเว้าหลายมันติดแดง คันข่าวดราม่าติดแดงดีดี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ